হাসান 1, 8 নম্বর চাতরী ইউনিয়ন পরিষদ, ইউপি সদস্য, নবনির্বাচিত ইউপি সদস্য, 5 নম্বর ওয়ার্ড। আঁর বিরুদ্ধে কিছু কুচক্র মহল আইজ্জা কিছুদিন যাবত উগ্গো ফেক আইডি খুলিয়েরে আঁর বিরুদ্ধে কিছু অপপ্রচার চালার। তো অনরা দেইকতে লাইগ্গন এলাকাবাসী অল, আঁর বিরুদ্ধে যে অপপ্রচারগিন চালার। প্রথম হইয়ে দে আঁই ইন্দি নোয়া রাস্তাত উগ্গো সাঁকো ভাঁই ফেলাই, সুইচ গেট অদ্দে এডে। এডে সরজমিন অনরা তদন্ত গরি চন, আঁই সাঁকো হনো ভাঙ্গি নি, সাঁকোর গায়ে সাঁকো আছে, সাঁকোর নিচে সাঁকো ইতারা বাইন্দি দে, এডে যারা ইনচার্জ আছে ইতারাত্তু ফুছার গরি চন। যারা সাঁকো ইবে বাইন্দি দে ইতারা ইন্দিত্তুন মালামাল পার গরাইবাল্লাই বুলি, ইবে হনো মানুষ চলাচল নাই, মালামাল পার গরাইবাল্লাই বুলি বাইন্দি, এহন যেইল্লে বাইন্দি এইল্লে আছে সাঁকো ইবে। ইবে সুইচ গেটর হাজ গরের, সুইচ গেটর মালামাল নিবাল্লাই তারা উগ্গো সাঁকো বাইন্দি, ইবার লই আঁরার হনো সম্পৃক্ততা নাই। এবং ইবে ভাঙ্গি দিলে হনো প্রমাণ নাই, ইন ভিত্তিহীনভাবে মানুষে ওর বিরুদ্ধে অপপ্রচার গরের। আর সাঁকো যারা বাইন্দি, ইয়ান দে স্থানীয়ভাবে ইতারা সুপারভাইজার আছে, গিয়ে আছে, ইতারাত্তুন অনরা বক্তব্য লইত ফারিবেন। ইনশাআল্লাহ, ইন ভিত্তিহীনভাবে ওর বিরুদ্ধে অপপ্রচার। সাঁকো ইবে এহনো পর্যন্ত হনো কিছু ন অইয়ে, অপপ্রচার চলার। তারপরে আরেকখান হতা অইলদে ফানির লাইন লইগেনে আঁর বিরুদ্ধে এক্কান অপপ্রচার চলার। অপপ্রচার চালাদ্দে ইয়ানল্লাই বুলি আঁই এলাকাবাসীর হাছে বিচার চাই, নাই, আঁই নাকি বলে টিঁয়া হাই বলে পাইপর লাইন দিয়েরে। তো সরজমিন অনরা তদন্ত গরি চন, শিয়ারা, কিয়াগর, তারপরে ইন্দি চাতরী দিঘির ফারর নিদি যারা ফানি টানে, ইতারাত্তু অনরা সরজমিনে তদন্ত গরি চন, আঁই কি আর কি, ইবা অইলদে চাতরী ফতেঘাট দিঘির ফার, আঁর ভাইফুত নুরুল হকর জাগার নিজে বোয়াই দে। ইন চালার, ইন আসলে ভিত্তিহীন। ও যথেষ্ট একজন ভালো মনর মানুষ। ওর পারিবারিক ভাবমূর্তি ক্ষুণ্ণ গরিবাল্লাই, ওর বাপ আছিল দে আঁরার টিচার, আনোয়ার স্কুলর একজন সম্মানিত শিক্ষক, আঁর শ্রদ্ধেয় শিক্ষক, শ্রদ্ধাভাজন। ওর প্রতি আঁরা কৃতজ্ঞ। ওর বাপর, ওরার মান সম্মান ক্ষুণ্ণ গরিবাল্লাই এই ধরনর কিছু অপপ্রচার চালার, আঁরা ইনর তীব্র নিন্দা জানাই। আর যেহেতু তারেক মেম্বার এলাকার প্রতিনিধিত্ব গরের, সামনে এক্কান নির্বাচন আছে, ও হয়তো আগামী ইলেকশনত আইত ফারে, ওর প্রতিপক্ষ অলে ওরে হেয় প্রতিপন্ন গরিবাল্লাই রাজনৈতিকভাবে সামাজিক ভাবমূর্তি ক্ষুণ্ণ গরিবাল্লাই বুলি উডি ফরি লাইগ্যি। আর শিয়ারা এলাকাত্তুন আইজ পর্যন্ত হনোদিন ও উগ্গো টিঁয়া ন চাই, ও আঁরারে মানব সেবা দের, ইউনিয়ন বোর্ডর উগ্গো সুইচ দিয়েরে, সুইচ ছাড়ার আঁরার ফানির অভাব থাইলে ও ইয়ান পূর্ণ গরের, ওর অফিসত্তুন আঁরারে সেবা দের। এবং হনো ধরনর ফুসুয়ারি ন লয়, ইন ভিত্তিহীন বানোয়াট। কুচক্র মহল, অনরা সরজমিনে চন, আঁর এদ্দে রহি বিরুদ্ধে যিগান এক্কান অপপ্রচার চালাইয়ে। আঁই ফারর ফাশো ন যাই, বিগত আজিয়া হব, 5 তারিখর ফর অইতে ফারো উজু ফিরিও ন যাই, এইল্লে হনো প্রমাণ দিত ফাইত্তো নয়। এইল্লে আঁর মান সম্মান ক্ষুণ্ণ গরিবাল্লাই, আঁই একজন নবনির্বাচিত মেম্বার, বউত বছর ফর সফল মেম্বার, আঁই জনপ্রিয় অই, এলাকাবাসী অলে আঁরে মহব্বত গরে, এগিন আঁর বিরুদ্ধে, আর ইবা যদি সত্যিকার যদি আইডিত্তুন গইত্তো, তইলে সত্যিকার মানুষ অইলে আঁর বিরুদ্ধে রিয়েল আইডিত্তুন গইত্তো হন।